వాషింగ్ మిషన్కి ట్యాప్ ఫిల్టర్ తీసుకున్నాను. చూడండి మా వాషింగ్ మిషన్ ఎక్కువ టెప్ క్లీన్ అడుగుతుంది ప్రతిసారి. సో అసలు వాటర్ చెక్ చేద్దామని టీడీఎస్ మిషన్ తీసుకున్నాను. చూడండి 456 వచ్చింది. సో నేను తాకిన మినరల్ వాటర్ కూడా చెక్ చేద్దామని చెక్ చేస్తున్నాను. సో ఐఎమ్ చెకింగ్ దిస్. చూడండి 7 వచ్చింది, 0.007 వచ్చింది. సో ఇదిగో ఫిల్టర్ చూడండి. ఆ ఫిల్టర్ అయితే నేను అమెజాన్లో తెప్పించాను. సో ఇప్పుడు ఫిల్టర్ అక్కడ పెట్టేసేయాలి. ఇదిగో దాన్ని పీకేసి ఇప్పుడు అది ఫిట్ చేస్తున్నాను. చూడండి తీయటం కూడా చాలా ఈజీ. చూడండి అదిగో బాల్స్ ఉన్నాయి, ఆ బాల్ కిందకి అనేసి తీసేస్తే చాలా ఈజీగా వచ్చేస్తుంది. సో ఇప్పుడు దానికి ఫిట్ చేసేస్తున్నాను. ఓకే, ఫిట్టింగ్ అయిపోయింది. సో ఇప్పుడు మళ్ళీ దీన్ని ట్యాప్కి ఫిక్స్ చేసేయాలి. చూడండి అది అవి ఉన్నాయి కదా స్క్రూస్ ఓడి తీసేసి దానికి పెట్టేసేయాలి. చూడండి అది నేనైతే స్క్రూస్ తీస్తున్నాను. ఓకే, అండ్ ఇవి పెట్టేటప్పుడు చాలా లెవెల్గా పెట్టి స్క్రూస్ బిగించాలి. 4 స్క్రూస్ ఉంటాయి, 4 కరెక్ట్గా బిగించాలి, 4 ఈక్వల్గా బిగించాలి. ఎటు ఎక్కువ ఎటు తక్కువ బిగించినా కానీ మనకు వాటర్ అయితే లీక్ అవుతుంది. వాటర్ లీక్ అవ్వకుండా కరెక్ట్గా బిగించాలి. నేనైతే అది కరెక్ట్గా బిగించేసాను. ఓకే, ఫైనలీ ద సక్సెస్ అయింది. అండ్ ఇప్పుడు వాటర్ ఆన్ చేసి చూద్దాం. అండ్ వాటర్ ఆన్ చేశాను, నాకు ఎక్కడ లీకేజ్ ఏం లేదు. వాషింగ్ మిషన్ అయితే అటుపక్క ఉంది. ప్లీజ్ డూ సబ్స్క్రైబ్ ఫర్ మోర్.